안녕하세요. 자면부살입니다. 네, 저희랑 이제 처음 시작을 하게 됐는데 네. 어떠세요 좀? 저희 보셨을 때 느낌이랑 뭐 이런 거 느낌 팍 오던데요. 어떤 느낌? 뭔가 우리 잘 되겠다. 잘 되겠다. 또 어떤? 또 몰라. 자꾸 물어보지 마. 지금 심장이 쿵닥쿵닥. 이 마이크에 소리 안 들려? 올해 저희 말고도 이제 좀 이 영상들이 쌓여 있는데 네네. 그래도 떨리세요? 아, 그럼요. 언제쯤 이게 이제 없어질지. 이상하게 이제 우리가 그 선녀나 동자들이 이렇게 앞을 쓰면은 괜찮은데, 이렇게 숨어 있을 때는 많이 떨리네요. 예. 그냥 안면 그 몰수를 하고 그냥 막 해야 되는데, 그거를 딱 이렇게 얌전하게 있으려니까 좀 많이 떨리네요. 예. 왜냐면 선생님이 일을 하실 때는 달라지시는구나. 일을 할 때도 마찬가지예요. 일을 할 때도 그냥 선녀 동자 실리면 막 그냥 하는데, 이렇게 좀 가만히 있을 때는 많이 떨려요. 맞아요. 이제 그런 게 있잖아요, 선생님. 이제 구독자분들이 기다리셨을 거 아니에요. 예. 저희랑 이제 좀 바꿔서 이제 좀 구독자분들한테 어떤 걸 보여주고 싶은지 그런 거 한마디 해주세요. 이제 구독자 여러분이 그동안 이제 많이 시청해 주셔서 감사한데, 이제 제가 이제 무당으로서 많은 것을 좀 보여드리고 싶은데, 그동안 이제 바라셨던 게 띠라든지, 이제 운세에 대해서 하여튼 자기 운명이 어떻게 될 것인가, 또 덕담을 사람들이 많이 바라시잖아요. 그리고 조심해야 될 거 이런 거 많이 바라시는데, 이제 그런 것들도 많이 이제 해드리겠지만은 앞으로, 많이 구독하시는 분들이, 우리 장면보살님이 이런 분이었구나. 이런 걸 좀 많이 보여드리고 싶어서, 믿고 이제 더 많이 시청할 수 있게끔 그런 이제 채널을 이제 만들고 싶고, 또 그런 보살이 이제 떳떳한 보살. 무당이 이제 또 임지에 많이 있었잖아요. 근데 양지에 올라오면서 또 여러 가지 이런 뉴스거리도 많이 되고 하니까 좀 떳떳하게 이제 하고 싶은 마음이에요. 예. 알겠습니다. 네. 그래서 제가 뭐 첫 촬영이지만 네. 첫 촬영이라서 더더욱 그 구독자분들이 궁금해할 만한 사주 하나 갖고 왔어요. 네. 한번 불러드릴게요. 네. 남자분이시고요. 네. 개묘생이 10월은 25날이라고 합니다. 할아버지가 이렇게 둘러보니까 지금 망신이 지금 두렵다. 이렇게 보이세요. 그리고 뭔가 이 겁살이라는 게 오는 거는 굉장히 두려운 수준의 지금 간제의 원인은 이제 우리가 이렇게 나중에 말씀드리겠지만 지금 그런 수가 많이 있다 이렇게 보여요. 그래서 할아버지께서 이제 뽑아주셨을 때는 그런 형국이구나 이 분이 그렇게 보입니다. 그래서 이 망신운이라든지 그 손재 겁살이라든지 이런 것들로 인해서 어떤 내 관문, 관제, 문서의 뒤바뀜, 문서라는 건 여러 가지가 있어요. 그 여러 가지의 뒤바뀜. 근데 제일 심한 거는 우리가 관운이 들 수도 있지만 관재에 엮인다는 거는 어떤 법원이라든지 또 송사 시비. 맞습니다. 예.
이런 것들이 이제 걸릴 수 있는 걸 관제라 그러잖아요. 보통 일반 사람들도 그렇고 또 어떤 그 아무튼 관제 여기까지 지금 시끄럽겠다. 그래서 망신수가 보인다는 거는 이거는 내 자리에서 옷을 벗을 수도 있고 이런 눈이 있다 이렇게 보이거든. 정확하신데 네. 되게 정확하신데 그 이 사람 이거를 어떻게 뭐 헤쳐나갈 수 있나요? 이 헤쳐나갈 수 원인을 이렇게 봤을 때는 이제 원앙이라고 하는 거는 근본적인 산탈의 원앙이에요. 그래서 이제 한번 다시 이제 해결 방안이 이제 있을 수도 있고 없을 수도 있어요. 가치는 수억일 수도 있는데 무당들 다 똑같은 얘기 하겠다고 하겠지만은 해결 방안은 돈이 많이 까먹어야 되는 그런 수준이다 그래. 내 돈을 모든 것을 잃어야 되는 그런 수준인데 이제 돈 모든 걸 잃을 수 있다. 그쵸. 모든 것을 잃어야 되는 그런 수준인데 문제도 돈이고 문제도 관제고 근데 이제 풀을 수 있는 방법은 뭐 이제 여기 우리가 이게 장군회고 용궁이라 그러거든. 고사가 나왔잖아. 그지? 그리고 세존이 나왔다고. 이거는 우리 말로 하면은 이제 어떻게든 근데 요렇게 힘들게 나왔을 때 이게 두 개가 같이 나왔을 때는 쉽지 않을 수도 있다는 거야. 갇히는 수? 갇힐 수도 있다. 그렇지. 선생님 눈을 막 이렇게 아프듯이 막 이렇게 찡그리시는데 이거 뽑을 때 왜 그러시는 거예요? 이제 이거는 비밀인데 얘기해도 돼요? 한 번도 유튜브에 얘기해 본 적이 없는데. 그냥 말씀하셔도 되면 하셔도 되고. 이제 요 캐는 이제 우리 할아버지가 오시면은 이렇게 해서 캐점을 보세요. 근데 우리 할아버지가 이제 그 맹인 할아버지가 계셔갖고 이제 그런 표식을 보여주세요. 신령님이 오시는 거. 예, 그래서 이제 맹인 할아버지가 오셨다고 이렇게 표식을 보여주는 거여갖고 그 사람이 와갖고 말만 해주면은 사실은 막 그 신령님이 오셔서 공수를 준다고도 믿지만은 이제 이렇게 캐점을 보면은 이 캐는 통계적으로 이렇게 캐라는 건 나와 있는 거거든요. 그래서 자기들이 지금은 내가 이 상대가 없기 때문에 내가 뽑아서 점을 뽑아줬지만은 원래는 대상들이 이제 그 상담하시는 분들이 오면 본인들이 뽑으세요. 그래서 자기네 캐를, 자기네 운세를 자기네가 뽑는 거기 때문에 원인부터 해결 방법까지 자기네 손에 이제 달려 있다는 거죠. 예, 그런 부분입니다. 네. 신령님이 뽑은 거구나. 예. 그 이분 이제 뭐 여러 가지 여쭤볼 텐데 이분 뭐 성향이나 좀 그런 건 어때 보이세요? 이분 성향은 굉장히 개인주의다. 그리고 개인주의를 넘어서 어떻게 보면은 이 나를 위해서는 좀 뒤집기를 좀 잘하는 성향이 아닌가. 우리가 이렇게 뭐 좋게 표현을 하면 다수를 나에 포함되는 건 다수도 있어요. 그렇지만은 그게 뒤집기를 잘한다는 자체는 좋지 않은 거거든. 어쨌든 간에 그냥 하나를 했으면 그냥 밀고 나가야 되는데 그 순간 다수를 위하든 나를 위하든 무언가의 이익을 위해서 뒤집는 거는 사실은 좋지 않은 거라고 우리는 배웠거든. 그런 성향이 있다는 거지. 타고난 거는 이제 바뀌지 않기 때문에. 그리고 굉장히 예리하고 똑똑하고 날카로운 부분은 있다 이렇게 보여. 그리고 정확하세요. 이제 그 거슬러 올라가서 보면은 한 20대에 어떤 운이 바뀌는 그런 게 보여요. 운이 바뀌면서 내 터전이 쉽게 얘기하면은 뭐 장원급제를 했다든지 이런 식으로 운이 바뀌는 게 보이고 내가 아는 분을 엇비쳐서 이렇게 보여주거든요. 근데 그렇게 20대는 거의 비슷하게 보이는데 이제 40대 정도 넘어가면서 완전히 그 상승곡선
상승 곡선을 타기 시작하지만 그게 주변의 힘이라든지 어떤 이제 다지기가 잘 된 거지. 쉽게 얘기하면. 20대 때 그치, 밟고 올라오면서부터 어떻게 보면은 다지기가 잘 됐다 이렇게 보이는데 사람 여러 밟았다 이렇게 보여. 맞아요. 야, 나오는 대로 그냥 많이 해. 나오는 대로 말하죠. 조금 이제 옛날로 따지면 독재자라든지 야비함이라든지 이런 거 가지고 있으면 성공했잖아. 그런 카리스마라든지 이런 것도 대단히 있는 사람으로 보이는데 뒤집기 때문에 이제 인생이 지금 아까 얘기했던 그 손재라든지 관제라든지 이런 게 좀 많이 보인다 이렇게 보여. 근데 이렇게 해갖고 사실은 그러면 개묘생의 10월 23일 남자가 다 그렇게 이러지만 지금 누군가 대상을 당연하죠. 놓고 났기 때문에 분을 보는 거예요. 네네네. 예. 이분 지금 선생님 말씀이 다 맞아요. 선생님 말씀대로 뭐 엄청나게 관제가 있고 법원 갈 일이 많고 뭐 잘못하면 감옥까지도 갈 수 있는데 어떨 것 같으세요? 이 사람 진짜 죄를 진 것 같으세요? 아니면은 지금 돈 문제 때문에 관제가 걸린다 이렇게 나왔거든요. 근데 여기에서 여자 문제가 터지겠다 이렇게 나와. 여자 문제도 있었어요. 아, 있었어 이미? 근데 그 여러 가지 이제 관제가 이제 다 포함된 분인데 그 이번에 진짜 위기가 왔거든요 지금. 네. 네. 그게 뭐 잘 버틸 수 있을까요 이분? 그러면 또 이제 기다 아니다를 그 할머니한테 좀 여쭤봐야 되는데 할머니가 잘 안 봐줄라 그래. 안 봐줄라 그럴 때는 좀 안 좋은 답이 나올 때가 많거든요. 그러면 이분 입장에서는 관제가 제일 끝까지 갈 때는 형이 나온다든지 어디에 갇힌다든지 그렇죠. 이런 수가 원래 이분 입장에서 안 돼야 되잖아. 그쵸? 근데 그런 게 나올 수도 있다는 거지. 할머니가 그래도 우리 이 대주를 이렇게 둘러보니까 열심히 앞만 보고는 왔다. 맞아요. 불쌍하다 그래. 내가 오른팔 왼팔 떨어지니까 나를 이렇게 참혹하게 내동댕이를 치는구나 이런 마음이다 그래 지금. 죽기 아니면 까무러치기다 그래. 맞아요. 아주 이를 악물었다. 난 절대 나는 옥살이는 안 한다 그러네. 아 그래요? 이분이. 그 정도로 뭐 얼마나 큰 죄를 져갖고. 내 할머니가 이렇게 둘러보니까 관제는 피해가겠는데. 피해간다. 다시 한번 할머니 확인해 준다고 했을 때 옥에 갇히는 형국이 있겠다 하면은 숟가락을 잘 세워주세요. 그래도 어찌 됐든 간에 본인이 잘 피해가겠다. 피해간다. 피해가는 방법도 여러 가지가 있다 그래. 죽기 아니면 까무러치기다 그러잖아. 알겠습니다, 선생님. 네. 제가 이분 누군지 말씀드리고 조금 더 여쭤볼게요. 네. 선생님이 너무 정확하게 다 맞춰주셔서 더 뭐 지금 알려드려야 더 여쭤볼 수 있을 것 같아요. 이분은 이재명 씨. 이재명 씨. 네. 지금 정확하신 게 뭐냐면 이분이 지금 관절 지금 의혹이 있어요. 여러 가지 의혹이 있어서 관제에 들어갈
일이 많은데 체포 동의안도 나올 만큼 이분은 의원이시니까 체포 동의안이 있어야지 이제 잡을 수 있거든요. 근데 그거를 지금 피하려고 단식 투쟁을 하고 있다라는 부류가 있고, 그쵸. 이분은 단식을 하는 이유는 지금 나라 정서, 나라가 개판이라서 내가 하는 거와 그 다음에 핵 오염수를 방류한 거를 나라가 찬성을 하고 반대하지 않아서 내가 나선 거다. 크게 이런 이유들 때문에 지금 단식을 하고 있는 건데, 지금 이제 반대쪽에서는 이거는 전형적인 그 잘 사는 부자들이 했던, 부자들이 맨날 막 단식하고 병원에서 휠체어 막 나오고 막 피하고 막 그랬었잖아요. 그런 프레임이다. 지금 싸우고 있어요. 그래서 제가 이분을 갖고 와서 지금 지금 이분 형국이 그러니까 그래서 여쭤본 건데, 어떠세요? 이분 선생님 말대로 고생도 많이 하고 그리고 뭐 잘 밟아와서 했지만 지금 뭐 공수 내려주신 게 다 맞는데 과거 형은 네. 어떠세요? 제가 이재명 씨만은 유튜브를 안 찍겠다고 그랬었는데, 예전에 한번 찍었는데 모르고 하니까 또 찍었네요. 근데 이제 글쎄, 할머니가 이제 일러주신 대로 하면은 어떻게든 들어가진 않겠다고 하는데, 방법은 여러 가지잖아요. 제가 이런 말씀 드리면 또 어떻게 생각할지 모르겠지만은, 그 부부 이별을 항상 얘기를 할 때, 살아 이별만 이별은 아니다라는 얘기를 항상 해요. 그런 것처럼 이 분이 거기를 안 들어간다는 게 죽기 아니면 까무러치기로 이제 나올 수도 있다라고 보이기 때문에 되게 위험한 수에 지금 처해 있다고 보여요. 사실은. 거기를 안 들어가기 위해서 어떤 방법을 쓰고, 특히 지금 단식 투쟁을 하고 있다고 하면 이게 길어지면 이제 어떤 뭐 인명은 제천이지만은 어떤 게 나올지도 모른다는 거지. 고개만 안 들어가는 게 다는 아니라는 거지. 아, 진짜 건강이 진짜 그럼요. 그럼요. 그 정도로 고집이 있는 그럼요. 거구나. 제가 아까 했던 선생님이 말씀하신 것 중에 제일 와닿는 게 팔다리 뭐 왼팔 오른팔 다 잘렸다고 그랬잖아요. 네. 이분이 그런 말을 실제로도 하신 적이 있어요. 그러니까 내가 마지막으로 할 수 있는 내 정치 생명을 걸고 할 수 있는 그 정도로 지금 단식을 그래서 한다라는 식으로 이제 표현을 뭐 물론 이렇게 팔다리가 잘렸다 이런 말은 아니었지만 지금 이게 어찌됐든 딱 색깔론을 저희가 뭐 선생님도 그렇고 저희도 그렇고 정치가 한쪽으로 저는 뭐 있진 않거든요. 저도 선생님도 마찬가지입니다. 마찬가지일 네. 거잖아요. 그래서 이런 어지러운 상황에 이런 제 위에 있는 이런 분이 이렇게 시키면 나라에 좋을 리가 없잖아요. 그렇죠. 이게 좀 빨리 일이 좀 마무리가 잘 될 수 있을까요? 근데 이상하다 그래. 우리 선녀가 이상하다 그래. 왜 다들 똑같이 그렇게 해놓고 왜 나만 그러냐고 자꾸 억울하다 그런데. 그러니까 진짜 그렇게 생각을 하시는 것 같아, 이분은. 다 너네 다 같이 저질러 놓고 왜 나한테만 그래, 이런 생각을 지금 하고 계신 것 같아요. 근데 이게 그렇게 되면은 금방 마무리가 되겠어? 어떤 합의점이 찾아져야지 마무리가 될 텐데, 뭐 올해 안으로 마무리가 안 된다. 되기 쉽지 않을 것 같은데. 들어가요. 제가 이제 공수는 그렇게 받았지만 개인적인 얘기해도 돼요? 개인적인 생각. 개인적인 생각은 이제 할머니 공수, 할아버지 공수는 이제 그렇게 나왔지만은 그냥 개인적인 생각으로는 이제 윤 대통령님은 어떻게든 그지? 네, 체포를
끝까지 이제 하실 거고, 네. 또 그 이 대표님은 다 우리 다 같이 하는 짓 아니냐 이렇게 할 것 같고, 그래서 사실은 그냥 개인적인 생각이에요. 개인적인 생각으로는 그냥 넘어갈 것 같아요. 또. 알겠습니다. 그 제가 저는 항상 그런 질문을 드려요. 예. 저희가 어찌됐든 이분들한테 합의를 해서 이분들한테 합의를 얻고 하는 게 아니기 때문에 이분들한테도 뭔가 도움이 됐으면 좋겠는 거예요. 그래서 이분이 내 방을 했다라고 생각을 하시고 이분한테 진심 어린 조언을 만약에 한마디 마지막으로 해주신다면. 이재명 씨가 이제 여기 앞에 진짜로 내가 네. 이런 상황인데 뭘 어떻게 좀 되면 좋겠냐, 상대가 어떻게 할 것 같냐, 앞으로 이제 어떻게 되겠냐라고 왔다고 하면은 그냥 신령님 공수가 이렇게 나오니 주변을 조금 단도리를 하시는 게 가장 좋겠다 이렇게 보여요. 더 잘려나가기 전에. 왜냐면 지금 망신수가 들었기 때문에 옷 벗는 일만 남았거든요. 옷 벗는 일만 남았기 때문에 옷을 벗고 나면은 이제 그 이후에는 어떻게 될지 모르잖아요. 근데 지금 올해는 그냥 넘어간다 그래도 올해는 넘어간다 그래도 내년이 또 두렵다고. 내년 수가 또 두려운 형국이에요. 그렇기 때문에 이분이 진짜 오셨다 그러면 올해 여기에서 지금 옥에 갇히느냐 안 갇히느냐가 지금 중요한 게 아니다는 거지. 일단 그거는 목숨 땜이라고 생각하고 주변을 단도리를 잘해야 된다는 거지. 특히 작년에 우리가 제일 많이 했던 얘기지만 말 조심, 입 조심. 그거가 이제 제일 중요하다고 이렇게 보이죠. 네, 알겠습니다. 감사합니다. 네, 감사합니다.